65세 이상이라면 꼭 확인하세요. 자는 동안 숨이 멈춘다면 그냥 콧골이가 아닙니다. 수면 무호흡은 심장, 혈압, 기억력까지 영향을 줍니다. 이런 증상 있다면 주의하세요. 아침 두통, 입마름, 낮에도 졸림. 이 중 하나라도 있다면 이미 신호가 온 겁니다. 지금 바로 실천해요. 첫 번째, 옆으로 자는 자세는 기도 확보에 도움이 되어 콧골이와 무호흡을 예방합니다. 두 번째, 목이 꺾이지 않도록 베개를 조정하면 숨길이 훨씬 편안해집니다. 세 번째, 과체중은 기도를 좁히고 음주는 근육을 이완시켜 콧골이를 악화시킵니다. 작은 습관이 숨을 지켜줍니다. 콧골이 방치하지 마세요. 건강한 숨이 오래가야 하니까요. 매일 당신의 하루를 더 건강하게. 화면 2번 누르면 자세한 내용이 공개됩니다. 옆으로 자기, 베개 높이 조정, 체중 관리와 금주. 작은 습관이 숨을 지켜줍니다.